หมายถึงอยู่ใด อยู่บ้านหรืออยู่ใด อยู่บ้าน บ่ได้โทรหาไอ้จักเทื่อเลย โอ้ย จะไปทางไหน กูลำบากชิบหายให้หมู่ โอ้ย ลำบาก บักห่าเอ้ย กูว่าแต่ผู้ใดแหม เอ้า มึงบ่ได้ล็อกไว้หรือ กูล็อกไว้เบอร์มัน ชื่อมันหายเบิด เบอร์แม่กูก็บ่เห็น กูหาเบอร์แม่กูบ่เห็น ว่าแล้วมันจำกูบ่ได้ว่า ดีแต่มึงใส่เบอร์เก่าแล้วเนี่ย เดี๋ยว โอ้ย ห่ามึงเอ้ย ลุงไปเฮ็ดอยู่ไสเนี่ย มึงหากินจั่งใดทุกมื้อเนี่ย ลำบากบ่ ลำบากคักกันเลย หมู่ลำบาก โอ้ย ตายห่าแล้ว มันลำบากแบบว่า ลำบากกับหมู่ล่ะ หมู่เฮ็ดยันมันสบายแล้วเดี๋ยวนี้ โอ้ย มึงลำบากหลายบ่นี่ ให้มีหยังกูซอยบ่ บ่หยังดอก บ่หยังดอก มันเป็นงานไฮ่เฮ้ย มันเป็นงานไฮ่ มางานไฮ่กูก็ขับรถเป็นเด้ล่ะ โอ้ย ลำบากหมู่ซื่อดอก มันวงการมันโดนแล้ว โอ้ย บ่เป็นหยัง มันไปเริ่มใหม่ได้เด้ล่ะ แล้วมึงก็ไปๆ มาๆ เฮ็ดงานอยู่ประจำบ่ได้ดอก มันบ่ได้ดอก มันเป็นงานนั่นแล้ว เออ มึงเฮ็ดหยังเสียงรถไถบุนบ้านบุนบ้านน่ะ รถมาคีบอ้อยก็เลยเข้ามาเนี่ย เข้ามาเบิ่งเขาคีบอ้อย ตัดอ้อย 10 มื้อยังบ่แล้วเลยเนี่ย เออ เพราะว่ามึงก็ได้ตังค์หลายติซั่นน่ะ บ่ได้ดอกยัน อ้อยถูก ได้เท่าไหร่อยู่ดอก 600 ได้บ่เนี่ย 600 นี่ล่ะ 600 ตัน กว่า ตันหนึ่งน่ะ โอ้ มึงเฮ็ดหลายไร่ก็สิได้หลายอยู่ บ่ได้หลายดอก ได้อ้อยมันก็บ่ค่อยปานใดดอก อ้อยมันโดนแล้ว มันเฮ็ดโดน มันไม่ได้มาเฮ็ดโดนดอก ดินมันเก่าหลายแล้ว เนาะ ยันมึงเฮ็ดข่าวไอ้พวกพืชเกษตรเนี่ย มึงบ่สืบสอบหาเนี่ย มันไปตาได้บ่ มันไปตามีราคาให้บ่ ปีจะมานี่ เกษตรมันบ่ พืชเกษตร มึงก็ลงข่าวมึงติ เอาไว้ไหมมึงแม่ อันข่าวเกษตร ไอ้ราคากับพืชผลหยังก็ลงเลยแม่ เอา กูก็ลง มึงไม่เห็นบ่ มันแบ็กซี่เมื่อกี้นี่แม่ มันอันเนี้ยมันมีแท้บ่ ไปกูถามเนี่ย กูเบิ่งเมื่อกี้เนี่ย นั่นแหละ มึงสิเอาบ่ล่ะ มันเป็นมันหัวควายแบบใดวะ มันคือจัง เป็นตามีแฮงแท้วะ บ่ มึงเอาไปปลูกบ่ได้เด้ กูสิบอกให้ เป็นหยังอะ เมียมึงลักถอนเบิดแล้ว บ่แม่นดอก มันอันนี้มันมาจากใด เดี๋ยวถาม ฮะ มันมาจากใด มาจากที่มาที่ไป โอ้ย มันเป็นมันอันนี้ มันเป็นมันทดลองปลูกอะนะ แล้วทีนี้มันมาเขตบ้านเฮาก่อนจ้ะ เออ มันสิมาเขตบ้านเฮานี่แหละ มึงสิเอาก่อนเลยบ่ ลองก่อนบ่ แล้ว ไผเป็นคนรับซื้อ เอา ก็โรงงานโตเนาะ โรงงานที่ใด โรงงานแปรรูปอะเด้ อุตสาหกรรมอาหารน่ะ เขาเปิดอยู่ที่ใดอะ เขาเอารับเบิดแหละ มันเป็นแป้งดี เขาไปแป้งสาลี แป้งเฮ็ดอาหารน่ะแหม บ่ ร้านธรรมดานี่รับบ่ ไปรับแล้วเนาะ เอ้า แล้วเขาซื้อจั่งใดล่ะบัดนี้ ก็ต้องเบิ่งราคามันก่อนเนาะ ก็รออันอนุทินบอกราคาก่อนตั๊วเนาะ ตอนนี้มึงฮู้มาคนแรกเลย แม่น มึงลงไลน์ มึงลงไลน์มาที่เขาเห็นเบิดแล้ว อันแหละคนแรกเลย กูนำเสนอคนแรกเลย หาใครสนใจนะ จะได้ไปปลูก แต่ว่าบ่เป็นตาปลูกดอก เพราะว่าเดี๋ยวเมียลักถอนเบิด มันเอาไปเล่น เนาะ ก็สิเลือกเอาเด้ อันน้อยอันใหญ่มันมีเบิดเลยเนาะ ผู้ใดมักใหญ่ก็จะขอลักใส่ถุงยางไว้เด้บาดเนี่ย โอ้ย ตายห่าเลย ยามกลับบ้านนะ โอ้ย เอายางใส่ยางมาก่อนนะ บัดเดียว เออ นั่นแหละ ลัก ถอนพร้อม ลักพร้อมแล้วเนาะ เออ มันก็คือชิบหายเลยเนาะ เออ โอ้โห โอ้ แน่นอนเลยว่ะ แล้วมึงไปเฮ็ดงานกรุงเทพฯ ไปโรงงานอีกเมื่อไหร่อีกเนี่ย ไปโรงงานเมื่อไหร่อีก สิไปประมาณกลางเดือนนี่แหละ ไปกรุงเทพฯ แล้วไปไส ไปจังหวัดไหน หลายจังหวัดอยู่ ไปใต้ ไปเหนือ ไปทั่วแหละ มึงก็มาเล่นนำกูแหน่ โอ้ย บ่ว่างเลยเนี่ย อันนี้ลำบาก หมู่ลำบาก ลำบาก โอ้ เกษตรกรลำบาก ไฮ่ลำบาก ยากคัก ชีวิตคนเฮามันเป็นซี่แหละ ดีแล้ว กูดีใจนำ ยันเด้อ มึงสบายแล้วเด้อ กูสบายจั่งใด กูก็ยากอยู่นี่นะ โอ้ มึงมาเฮ็ดข่าวนำกูติล่ะ ฮะ มึงมาเฮ็ดข่าวนำกูติล่ะ เฮ็ดบ่ได้ดอก แต่บักอัดยังเฮ็ดบ่ได้เลย ขนาดมึงปั้นบักอัดยังปั้นบ่ได้เลยนะ บักอัดมึงปั้นบ่ได้เลย มันก็ปั้นได้แล้วเนาะ มึงตั้งใจแนวหนึ่งก็ปั้นได้แล้ว มันบ่ยากดอก โอ้ ต้องใช้เวลา ให้มันเกิดแล้ว มึงให้มันเกิดไปเถอะคนเดียวแหละ ให้กูเป็นนักข่าวผู้เดียวบ่ในบ้านเนี่ย โอ้ยเนาะ ว่าสิมีหมู่ขับรถไปเป็นหมู่กันแน่ก็ได้เนาะ มันบ่ได้มาทางนี้แม่ มันพ่อแม่เฮ็ดไฮ่มาแต่น้อย แล้วบัดนี้ก็เลยนิสัยก็เป็นจังซี่เลย โอ้ เป็นชาวไฮ่ไปเลยว่าเถอะ เออ เฮ็ดจั่งใดล่ะ ว่า เอา ก็สู้ๆ ไปเด้อ โอ้ เดี๋ยว โอ้ย ว่าจะโทรหาตั้งหลายมื้อแล้ว ไปโทรมันยุ่งแหม กูบ่มีเบอร์โทรผู้ใดเลย เบอร์โทรหายเบิด มึงมา เดี๋ยวมึงเบิ่งล็อกไว้เลยเด้อ เบอร์กูเนี่ย เออ กูสิล็อกไว้ ผู้ใดโทรมา กูสิล็อกไว้ กูจำได้ กูสิล็อกไว้ไง มึงว่า โอเค โอเค โอเคนะ เอา